สวัสดีปีใหม่จ้าพี่น้อง สวัสดีเบิดสุผู้สุคนจ้า สวัสดีปีใหม่ปี 2026 พี่น้อง ขอให้พี่น้องทุกคน มีความสุขต้อนรับปีใหม่พี่น้องจ้า มาอัปเดตจ้าพี่น้อง วันแรกของปี น้องบอยลุกขึ้นมาแต่งโตตั้งแต่ 6 โมงเช้าพี่น้อง สบายดีครับ สิหนีปาแม่บัวแล้วพี่น้อง ลูกชายข่อยไปเดินทางแล้วจ้า อะไร เนี่ย น้องบอยสิเข้าทำงานนำแม่น้องฝ้ายแล้วพี่น้อง ถิ่มแม่บัวกับน้องบิ๊กไว้อีกแล้ว เอาเลยวะ ออกไปหากินข้าวลูก เพื่อขึ้นรถลงเฮือ มันบ่ได้ง่ายใด มันหิวใด เนาะพี่น้อง เฮ้ย ขมิ้น บอกจากใจแม่บัวบ่ได้อยากให้น้องบอยไปพี่น้อง เอาเลยไป อยากไปเฮ็ดหยัง หาเงิน หาเงิน นะ เก็บเงิน 400 โปรแม็กซ์ เดี๋ยวปะ กินข้าว หาปั่นกินข้าว เอามันเบิดแล้วเครื่องใช้นะ เออ เก็บเอามันนั่นน่ะ พอแล้ว โอ้ย ไม่ใช่นะ เตรียมกระเป๋าแล้วพี่น้อง ลองซองตั้งแต่เมื่อคืนนี่ เตรียมเดินทางเข้า กทม. อีกแล้วน้องบอย สิใส่เสื้อแขนสั้นนะบ่ลูก มันหนาวใด ครอบครัวน้อยแฮงกะสิแยกกันเนาะพี่น้อง ไป เตรียมเอาข้าวเอาของ บ่ไปผัดอยากได้แนวอยากได้ น้องบอยว่า อยู่กับแม่บ่มีเงินซื้อให้เนาะ ไปหาเอง พี่น้อง มีไผเป็นคือป้าบัวบ่พี่น้อง ถึงน้องบอยสิโตเนาะพี่น้อง เพิ่นโตแล้ว แต่ป้าบัวก็ห่วง บ่อยากให้เพิ่นไปไกลหูไกลตาป้าบัวพี่น้อง ป้าบัวก็มีแต่น้องบอยกับน้องบิ๊กเนาะพี่น้อง ถ้าขาดผู้ใดผู้หนึ่งป้าบัวก็บ่อยากขาด แต่มันก็จำเป็น น้องบอยเขาก็อยากได้ในสิ่งที่เขาอยากได้ อยู่กับป้าบัว ป้าบัวก็บ่มีเงินซื้อให้เขานั่นเอง ชีวิตเนาะ มันเลือกบ่ได้ดอกพี่น้องเนาะ ป้าบัวก็ทำทุกวิธีทางแหละ พี่น้องไป ยังลูก อาหารกินก่อนเดินทางพี่น้อง กินลูก ซ่ำนี่ละ ซ่ำนี่ละของกินน้องบอยก่อนเดินทางเข้า กทม. จกเอาเด้อ ซุกข้าวนะ จกเอาใส่ถุงเด้อ ข้าวเหนียวนะ ถุงใสนะ จกเอาหลายๆ โลด สามคนสี่คน ไปหาเงินก็ตั้งใจหาเงิน ให้มันได้แนวอยากได้ คันว่าไปแล้วอยากได้แนวอยากได้ ไปก็ใครแต่บ่ได้ไปอยู่นำคนอื่นนั่นแหละพี่น้อง อยู่นำหน้าตัวเอง ป้าบัวนะ ถ้าบ่ซั่นป้าบัวบ่ให้ไป บ่ให้ไปเด็ดขาด สิทุกข์สิยากก็อยู่นำป้าบัวนี่แหละเนาะพี่น้อง มีกันอยู่ซ่ำนี่ บ่มีน้องบอย ป้าบัวก็เหมือน โอ้ย เตรียมโตแล้ว บ่อยู่นำป้าบ่ ใช่บอกว่าสิอยู่นำป้าบัว ขี้ตั๋วป้ายังบ่พอ ยังมาเอาไอ้บอยนี่จากป้าบัวอีกเนาะพี่น้อง น้องผาน เอา สบายดีป้าลุงลูก นี่ยังพ่อ ไปกรุงเทพแล้ว บอกป้าลุงนี่ กรุงเทพแล้ว เออ พี่น้องเอ้ย ผู้ใดอยู่ในกรุงเทพก็ฝากแหน่เด้อ ฝากน้องบอยแหน่เด้อ ผู้ใดใกล้ก็ได้ แวะเวียนมาเยี่ยมมาอันทักทายน้องบอยให้ป้าบัวแหน่เด้อพี่น้องจ้า ผมก็สยาย ไป ป้าบัวสิลงไปส่องเบิ่งสวนแป๊บหนึ่งพี่น้อง ลุงพรยังไปส่งป้า ส่วนลุงพรก็ไปส่งพี่สาวคนโตของป้าบัว เพิ่นข้ามทางเฮือ พี่สาว ส่วนน้องบอยกับแม่น้องฟ้าอาจสิข้ามทางด่านใหญ่มุกดาหาร เพราะว่าน้องบอยต้องใส่บัตร ใส่อันพาสปอร์ต ไปแบบถูกต้องตามกฎหมายพี่น้อง ป้าบัวก็ฮู้ว่าลูกสิไปทำงาน แต่มันก็ยากเนาะพี่น้อง ยากกับการทำใจที่แบบว่าจะให้ลูกไปไกลๆ หูไกลตานะ ความเป็นห่วงของป้าบัวพี่น้องเอ้ย พี่น้องผู้ใดอยู่ใกล้ทั้งเขตหม่องน้องบอยทำงานกะแวะเวียนมาเยี่ยมมาคอยน้องบัวแทน เอ้ย น้องบอยแทนป้าบัวเด้อพี่น้องจ้า ก็อย่างว่าแหละ เพิ่นก็โตแล้วเนาะ น้องบอยก็ได้ เพิ่นก็มีความอยากได้ของเพิ่นน่ะ เพิ่นก็อยากได้นั่นอยากได้นี่น่ะ ตามภาษาวัยรุ่นของเพิ่น อยู่กับป้าบัวทุกวันนี่ก็อยู่ไปวันๆ น่ะ อยากได้หยังก็บ่ได้เด้พี่น้อง ป้าบัวก็ต้องมีค่าใช้จ่าย รับผิดชอบนั่นนี่ในครอบครัวเนาะ เหตุบ้านการเมืองอิหยังก็เพิ่นเก็บนั่นเก็บนี่ก็ต้องออกต้องจ่าย ภาระหน้าที่ของป้าบัวเนาะ น้องบอยเพิ่นอยากได้นั่นได้นี่ แม่ก็ได้แต่บอกว่าอดเอาก่อน อดเอาก่อน อย่างนี้โทรศัพท์ทุกวันนี่ก็ใช้ร่วมกันกับแม่เด้พี่น้อง น้องบอยนะ โทรศัพท์ที่ป้าบัวใช้ถ่ายคลิปทุกวันนี่เป็นของน้องบอยเนาะ แบบราคาถูกหั้นแหละพี่น้อง ก็อย่างป้าบัวว่าหั้นแหละ แต่ว่าโทรศัพท์เครื่องนี้ก็เป็นน้ำพักน้ำแฮงของน้องบอยที่เพิ่นลงไป ที่เพิ่นไปหาเงินช่วงนั้นน่ะเด้พี่น้อง เพิ่นก็บ่ได้ได้อิหยัง เพิ่นก็ได้แต่โทรศัพท์เครื่องนี้มา แล้วแม่ก็มายึดของเพิ่นอีก มาถ่ายคลิปนี่เด้ ก็เพิ่นก็สิมีโทรศัพท์เก่าๆ เครื่องหนึ่งไว้สำรองเพิ่นเล่นน่ะ มันก็สะดุดสะดุดอยู่หั่นเด้ ประมาณว่า ถ้าป้าบัวถ่ายคลิปทั้งวันก็คือน้องบอยก็บ่ได้เล่นโทรศัพท์เครื่องที่เพิ่นเล่นอยู่นะ มันก็แบบ มันบ่ได้ใจเพิ่นนะ มันสะดุด มันค้าง มันหยัง มันเป็นโทรศัพท์เก่าแล้วนะ แต่เพิ่นก็อยากได้ใหม่ เรื่องของเรื่องเนี่ย อยากได้โทรศัพท์ อยากได้นั่น อยากได้นี่เนี่ย แต่เพิ่นก็บ่ได้เนี่ย เพิ่นก็เลยบอกว่าสิไปอีกรอบหนึ่ง ไปหาเงิน อยู่มันก็บ่นั่น แม่นอยู่ดอก อยู่แบบว่าป้าบัวก็อยากให้ลูกนะอยู่นำ เปิดช่องขึ้นมา เพื่อว่าถ่ายคลิปกับลูก พอได้มีรายได้ พอได้แบบว่าตอบสนองความต้องการลูกอยากได้นั่นได้นี่หั้นเด้พี่น้อง เพื่อว่ามันได้ แต่มันก็บ่ได้ มันบ่ได้ ยอดวิวป้าบัวก็พอส่ำนี้เนาะ เงินเดือนยูทูบก็เดือนละ 100 100 กว่านิดๆ 100 กว่าเหรียญเนาะ ก็ค่าเน็ตค่าหยัง แต่ละเดือนเด้ มันก็บ่พอได้ตามความคิดน้องบอยนะ เพิ่นก็เลยว่าไปอีกซะก่อน แต่สำหรับครอบครัวน้อยๆ ของป้าบัวน่ะ แต่มันขาดไปคนหนึ่ง มันก็คือมันใจหายเลยพี่น้อง ป้าบัวบ่อยากให้ลูกไป ก็อย่างพี่น้องเห็นแหละ ครอบครัวป้าบัวก็มีกันอยู่สี่คน คือเจ๊เจี๊ยบแล้วก็ส่ำเจ๊เจี๊ยบหั้นแหละพี่น้อง โอ้ย เอาเป็นว่าป้าบัวกะบ่มีหยังแล้วพี่น้อง เก็บความอ่อนแอหนีพี่หนีน้องไว้ส่ำนี้แหละพี่น้อง พยายามสิบ่อ่อนแอ พยายามสิบ่อันนั้นแล้ว แต่มันก็อดบ่ได้พี่น้องเอ้ย ความฮักความแพงป้าบัวมีต่อลูกก็คือสุดๆ ความห่วงก็ห่วงสุดๆ ห่วงน้องบอย ห่วงแท้ห่วงว่าพี่น้อง อยู่ไกลหูไกลตา จักลูกสิเกิดอิหยังขึ้นเนาะ ความคิดของป้าบัวน่ะ อำลาพรากจากแล้วจ้ะพี่น้อง พบป้าบัวคลิปหน้าจ้ะ บ่มีหยังหลาย ป้าบัวก็ขอให้ทุกคนพบความสุขความเจริญ เฮ็ดหยังทำหยังก็มีแต่ประสบความสำเร็จเด้อพี่น้องเด้อ ปีใหม่นี้ก็ได้ ส่วนป้าบัวนี่อ่อนแอแล้ว ต้อนรับปีใหม่แล้วพี่น้อง ไป ไปแล้วจ้ะ พบกันคลิปหน้าจ้ะพี่น้อง